새벽 문을 여신 아버지가 그 자리에 얼어붙듯 서 계셨습니다. 마당 가득 수북이 쌓인 눈을 보시던 아버지의 어깨가 스르르 내려앉았습니다. 그날 우리 집 밥상에는 쌀 한 톨 올라오지 않았습니다. 눈이 오면 공사판은 멈추고 일용직 아버지의 하루품도 끊기던 그 시절, 양은 도시락 대신 빈손으로 방구석에 앉아 작업복만 매만지시던 그 시절, 지금은 눈이 와도 따뜻한 아파트에 살지만 그때 아버지에게 눈은 재앙이었습니다. 문창살 한지 구멍으로 황소바람 들이치는 소리에 잠 못 이루시던 아버지가 막걸리 한 사발 들이키시며 우리 발목 하나하나 만져보시던 그 거친 손길이 눈 쌓인 길을 지게 짊어지고 미끄러지며 나가시던 그 뒷모습이 50년이 지나도 눈만 오면 가슴을 후벼 파십니다. 문창살에 바른 한지 구멍 사이로 황소바람이 들이치던 밤이었습니다. 판자촌 산동네 우리 집은 문풍지를 아무리 발라도 틈새가 생겨서 바람이 그대로 들어왔습니다. 아버지는 잠자리에 누워서도 자꾸만 윗목의 문 쪽을 바라보셨습니다. 밖에서 들리는 삭삭하는 소리가 바람소리인지 아니면 하늘에서 내려앉는 눈소리인지 가늠하시려는 듯 했습니다. 남들에게는 포근한 겨울밤이었겠지만 일용직 노동자로 하루를 벌어 하루를 살던 우리 아버지에게 겨울밤은 공포 그 자체였습니다. 나는 아버지 옆에 누워 있으면서도 감히 말을 걸지 못했습니다. 아버지의 숨소리가 평소보다 거칠게 들렸기 때문입니다. 한지 구멍 사이로 찬바람이 들어올 때마다 아버지는 몸을 움찔하셨습니다. 그리고는 다시 문 쪽을 바라보셨습니다. 밤이 깊어갈수록 바람 소리는 점점 더 거세졌습니다. 판자 지붕이 덜컹거리는 소리가 났습니다. 어머니는 부엌대기에서 연탄불을 지피고 계셨지만 방 안은 여전히 추웠습니다. 아버지는 이불을 목까지 끌어올리셨지만 추위를 이기지 못하고 자꾸만 몸을 웅크리셨습니다. 그때 밖에서 이상한 소리가 들렸습니다. 사각사각 뭔가 내려앉는 소리였습니다. 아버지가 벌떡 일어나 앉으셨습니다. 귀를 기울이시더니 깊은 한숨을 내쉬셨습니다. 눈이 내리기 시작한 것입니다. 나는 아버지의 얼굴을 슬쩍 쳐다보았습니다. 어둠 속에서도 아버지의 굳어진 표정이 보였습니다. 입술을 꾹 다물고 계셨습니다. 주먹을 불끈 쥐셨다가 펴셨다가를 반복하셨습니다. 눈이 오면 내일 일감이 없다는 것을 아버지는 너무나 잘 알고 계셨습니다. 공사판은 눈이 오면 무조건 쉬었으니까요. 지게를 지고 다니던 산길도 눈이 쌓이면 위험해서 일을 할 수 없었습니다. 아버지는 다시 누우셨지만 잠을 이루지 못하셨습니다. 천장만 멍하니 바라보고 계셨습니다. 밖에서는 계속해서 눈 내리는 소리가 들렸습니다. 처음에는 조용했던 소리가 점점 커졌습니다. 눈이 많이 오고 있다는 뜻이었습니다. 아버지의 한숨 소리도 점점 깊어졌습니다. 나는 아버지가 걱정되어 잠들 수가 없었습니다. 새벽이 되자 아버지는 가장 먼저 문을 여셨습니다. 동이 트기 시작할 무렵 아버지는 누구보다 먼저 일어나셨습니다. 문고리를 잡으시는 아버지의 손이 떨리는 것이 보였습니다. 천천히 문을 여셨습니다. 문지방 너머로 수북이 쌓인 눈이 눈앞에 펼쳐졌습니다. 하룻밤 사이에 한 뼘은 좋게 쌓인 것 같았습니다. 아버지는 그 자리에 얼어붙듯 서 계셨습니다. 아버지의 뒷모습은 평소보다 훨씬 작아 보였습니다. 어깨가 축 처져 있었습니다.
눈이 오면 공사판은 멈추고 지게질을 하던 비탈길은 빙판이 되어버렸습니다. 아버지는 마당에 쌓인 눈을 치우려고 하시지도 않았습니다. 한참 동안 그 자리에 서서 잿빛 하늘만 원망스럽게 올려다보셨습니다. 입에서 하얀 입김이 피어올랐습니다. 나는 방 안에서 아버지의 뒷모습을 지켜보았습니다. 말을 걸고 싶었지만 차마 입이 떨어지지 않았습니다. 아버지가 천천히 마당으로 내려가셨습니다. 맨발에 고무신을 질질 끌며 걸으셨습니다. 눈을 밟을 때마다 뽀드득 소리가 났습니다. 아버지는 대문 밖을 내다보셨습니다. 골목길도 온통 눈으로 덮여 있었습니다. 아무도 지나다니지 않았습니다. 이렇게 눈이 많이 오면 누구도 일을 나가지 않는다는 것을 아버지는 알고 계셨습니다. 아버지는 다시 집 안으로 들어오셨습니다. 부엌으로 가시더니 부뚜막에 앉으셨습니다. 어머니가 물을 끓이고 계셨습니다. 쌀이 없어서 밥을 지을 수 없었기 때문입니다. 어머니와 아버지는 한동안 말이 없으셨습니다. 그 침묵이 너무나 무겁게 느껴졌습니다. 아버지가 작업복이 걸린 곳을 바라보셨습니다. 오늘은 입을 일이 없는 작업복이었습니다. 방으로 돌아오신 아버지는 구석에 앉으셨습니다. 창밖을 멍하니 바라보셨습니다. 눈은 계속해서 내리고 있었습니다. 그칠 기미가 보이지 않았습니다. 나는 동생들을 깨우지 말라고 어머니께 말씀드렸습니다. 깨어나면 배고프다고 할 것이 뻔했으니까요. 아버지는 담배 한 대를 꺼내 피우셨습니다. 매캐한 연기가 방 안에 퍼졌습니다. 담배 연기를 내뿜으시며 아버지는 깊은 한숨을 또 내쉬셨습니다. 부엌에서는 더욱 참담한 광경이 펼쳐지고 있었습니다. 부엌대기로 가보니 어머니는 가마솥 앞에 앉아 계셨습니다. 평소 같으면 이 시간에 아버지 도시락을 싸고 계셨을 것입니다. 하지만 오늘은 양은 도시락이 선반 위에 그대로 놓여 있었습니다. 어머니는 도시락에 보리밥을 담지 못하셨습니다. 일감이 없으니 나갈 곳도 없다는 것을 잘 알았기 때문입니다. 가마솥에는 쌀 씻는 소리 대신 맹물 끓는 소리만 공허하게 울렸습니다. 어머니가 나를 보시더니 눈물을 닦으셨습니다. 아무 말씀도 하지 않으셨지만 그 눈빛이 너무나 슬퍼 보였습니다. 나는 어머니 곁에 앉았습니다. 가마솥에서 김이 모락모락 피어올랐습니다. 하지만 그 김에서는 밥 냄새가 나지 않았습니다. 그저 물 끓는 냄새뿐이었습니다. 아버지가 부엌으로 오셨습니다. 연탄재를 담은 양은 대야를 들고 밖으로 나가셨습니다. 다 타버린 연탄재를 부수어 미끄러운 집 앞 길목에 뿌리기 위해서였습니다. 아버지는 골목 입구에서 연탄재를 한 움큼씩 집어길에 뿌리셨습니다. 검은 연탄재가 하얀 눈 위에 흩어졌습니다. 그 연탄재가 마치 아버지의 타버린 속마음 같아 보여서 나는 차마 말을 걸지 못했습니다. 아버지는 연탄재를 다 뿌리고도 한참 동안 골목에 서 계셨습니다. 혹시 누가 일거리를 가져오지 않을까 하는 기대였을까요? 하지만 아무도 오지 않았습니다. 눈은 점점 더 많이 내렸습니다. 아버지의 어깨 위에도 눈이 소복이 쌓였습니다. 마침내 아버지는 집으로 돌아오셨습니다. 발을 동동 구르며 신발의 눈을 털어내셨습니다. 방으로 들어오신 아버지는 또다시 구석에 앉으셨습니다. 아무것도 하지 않으셨습니다. 그저 멍하니 앉아 계실 뿐이었습니다. 일을 하지 못하는 아버지의 모습이 너무나 낯설었습니다.
평소에는 새벽같이 일어나 씩씩하게 나가시던 아버지였는데 오늘은 완전히 다른 사람 같았습니다. 기운이 쭉 빠진 것 같았습니다. 나는 동생들에게 조용히 하라고 일렀습니다. 아버지를 괴롭히지 말아야 한다고 말했습니다. 그때 아버지는 방구석에서 무언가를 꺼내 드셨습니다. 아버지는 방구석에 개켜놓았던 작업복을 꺼내셨습니다. 다해진 작업복 바지를 무릎 위에 올려놓으셨습니다. 멍하니 그것을 바라보셨습니다. 무릎팍에는 천조각이 덧대어져 있었습니다. 여러 번 기워 입은 흔적이었습니다. 그 천조각이 아버지가 살아온 고단한 세월을 말해주는 것 같았습니다. 아버지의 거친 손이 작업복을 쓰다듬었습니다. 천천히 매만지셨습니다. 마치 소중한 것을 만지듯이 조심스럽게 다루셨습니다. 눈이 오지 않았다면 지금쯤 어느 현장에서 이 작업복을 입고 등짐을 지고 계셨을 것입니다. 하지만 지금 아버지는 일할 곳이 없었습니다. 일감이 끊긴 가장의 손은 갈 곳을 잃고 자꾸만 거칠어진 손등을 비벼대셨습니다. 손바닥을 마주 비비는 소리가 방 안에 울렸습니다. 그 소리가 마치 마른 장작이 타는 것처럼 서글프게 들렸습니다. 아버지의 손등에는 굳은 살이 박여 있었습니다. 손가락 마디마디가 거칠었습니다. 평생 힘든 일만 하시느라 생긴 흔적이었습니다. 아버지는 작업복을 다시 개켜서 구석에 놓으셨습니다. 그리고는 벽에 기대어 앉으셨습니다. 눈을 감으셨지만 주무시는 것 같지는 않았습니다. 이마에 주름이 잡혀 있었습니다. 걱정이 가득한 얼굴이었습니다. 나는 아버지께 물 한 잔이라도 드리고 싶었습니다. 하지만 부엌에는 물 외에 아무것도 없었습니다. 설탕물이라도 타드릴 수 있으면 좋으련만 설탕조차 없었습니다. 쌀독은 이미 바닥을 드러낸 지 오래였습니다. 간장독도 거의 비어 있었습니다. 어제 저녁에 먹은 보리밥 한 공기가 마지막이었습니다. 오늘은 끼니를 걸을 수밖에 없었습니다. 아버지도 그것을 알고 계셨습니다. 그래서 더욱 괴로워하시는 것 같았습니다. 가장으로서 자식들을 굶길 수밖에 없는 상황이 얼마나 고통스러우셨을까요? 아버지는 또다시 창밖을 바라보셨습니다. 눈은 여전히 내리고 있었습니다. 세상이 온통 하얗게 뒤덮여가고 있었습니다. 아름다운 풍경이었지만 우리 가족에게는 재앙이었습니다. 저녁 무렵 아버지는 집을 나서셨습니다. 해걸음 무렵 아버지는 낡은 두루마기를 걸치고 밖으로 나가셨습니다. 어디로 가시는지 묻지 못했습니다. 한참 후에 돌아오신 아버지 손에는 사기 그릇에 담긴 막걸리 한 사발이 들려 있었습니다. 동네 전방에서 외상으로 얻어오신 것이었습니다. 막걸리 값도 밀려 있을 텐데 또 외상을 얻으셨다는 것이 가슴 아팠습니다. 아버지는 방에 들어오시더니 구석에 앉아 막걸리를 드셨습니다. 안주도 없이 그냥 들이키셨습니다. 목구멍으로 넘어가는 소리가 컥컥 들렸습니다. 그 술은 갈증을 해소하는 것이 아니었습니다. 자식들 배를 채워주지 못한 미안함을 삼키는 것이었습니다. 아버지는 막걸리를 반쯤 드시고는 사발을 내려놓으셨습니다. 취기가 조금 오르신 것 같았습니다. 얼굴이 붉어지셨습니다. 하지만 표정은 여전히 어두웠습니다. 아버지는 우리 남매가 자고 있는 쪽으로 다가오셨습니다. 동생들은 배가 고파 일찍 잠들어 있었습니다. 아버지는 무릎을 꿇고 앉으셨습니다. 그리고는 이불 밖으로 나와 있는 동생들의 발목을 하나하나 만져보셨습니다.
막내 발목을 만지시고 둘째 발목을 만지시고 나를 거쳐 모든 자식들의 발을 어루만지셨습니다. 아버지의 거친 손이 우리 발목을 감쌀 때 따뜻함이 느껴졌습니다. 나는 자는 척했지만 눈물이 흘러내렸습니다. 아버지가 나직하게 중얼거리셨습니다. 내일은 해가 나야 할 텐데 하시는 말씀이었습니다. 내일은 눈이 그쳐서 일을 나갈 수 있어야 할 텐데 하는 간절한 바람이었습니다. 그 나직한 읊조림이 눈발보다 차갑게 내 가슴을 파고들었습니다. 아버지는 한참 동안 그렇게 앉아 계셨습니다. 우리를 지켜보고 계셨습니다. 그러다가 천천히 일어나셨습니다. 다시 막걸리를 집어 드시고는 단숨에 남은 술을 비우셨습니다. 빈 사발을 내려놓으시는 소리가 방 안에 울렸습니다. 아버지는 벽에 기대어 앉으셨습니다. 눈을 감으셨습니다. 하지만 주무시는 것 같지 않았습니다. 이마의 주름이 더 깊어 보였습니다. 밖에서는 여전히 바람 소리가 들렸습니다. 눈은 그칠 줄을 몰랐습니다. 밤이 깊어갈수록 더 무서운 소리가 들려왔습니다. 밤이 깊어갈수록 눈은 더 무겁게 판자 지붕을 짓눌렀습니다. 지붕 위에서 뭔가 눌리는 소리가 계속 들렸습니다. 삐걱삐걱 나무가 휘는 듯한 소리였습니다. 혹여나 지붕이 내려앉을까봐 아버지는 잠을 이루지 못하셨습니다. 연신 담배만 태우셨습니다. 성냥불을 그을 때마다 아버지의 얼굴이 잠깐 환하게 보였다가 다시 어둠 속으로 사라졌습니다. 담배 연기가 방 안가득 퍼졌습니다. 매캐한 냄새가 코를 찔렀습니다. 어머니는 기침을 하셨지만 아버지께 아무 말씀도 하지 않으셨습니다. 아버지의 근심을 아셨기 때문입니다. 매캐한 담배 연기가 방 안가득 퍼질 때마다 나는 아버지의 근심이 연기처럼 사라지길 기도했습니다. 하지만 밖에서는 계속해서 불길한 소리가 들렸습니다. 나뭇가지 꺾이는 소리가 멀리서 들려왔습니다. 우두둑 하는 소리에 아버지는 매번 움찔하셨습니다. 어두운 천장만 바라보셨습니다. 지붕이 무너지지 않을까 걱정하시는 것 같았습니다. 판자로 엮은 지붕은 튼튼하지 못했습니다. 눈이 많이 쌓이면 무게를 이기지 못할 수도 있었습니다. 실제로 작년 겨울에 옆 동네에서 지붕이 내려앉은 집이 있었습니다. 아버지는 그것을 기억하고 계셨습니다. 담배를 다 피우신 아버지는 꽁초를 연탄재에 비볐습니다. 지지직 소리가 났습니다. 그리고는 또 다른 담배를 꺼내 피우셨습니다. 하룻밤에 이렇게 많은 담배를 피우시는 아버지는 처음 보았습니다. 얼마나 걱정이 크시면 저렇게까지 하실까 싶었습니다. 밤은 점점 깊어갔습니다. 하지만 우리 집에서는 아무도 제대로 잠들지 못했습니다. 아버지는 깨어 계셨고 어머니도 뒤척이셨습니다. 나도 잠이 오지 않았습니다. 동생들만 고단한 잠에 빠져 있었습니다. 창밖을 보니 여전히 눈이 내리고 있었습니다. 언제 그칠지 알 수 없었습니다. 이 눈이 내일까지 계속된다면 아버지는 또 하루를 일하지 못하실 것입니다. 그러면 우리는 또 하루를 굶어야 할 것입니다. 하지만 다음 날 새벽 아버지는 놀라운 결심을 하셨습니다. 다음 날 새벽동이 트기도 전에 아버지는 벌떡 일어나셨습니다. 밤새 눈이 더 왔는지 밖은 온통 하얗게 뒤덮여 있었습니다. 눈이 채 녹지도 않았는데 아버지는 작업복을 꺼내 입으셨습니다. 어머니가 놀라서 말리셨습니다. 이렇게 눈이 많은데 어딜 가시려고 하느냐고 물으셨습니다.
하지만 아버지는 고개를 저으셨습니다. 길이 얼었어도 나갈 놈은 나간다며 지게를 꺼내셨습니다. 일감이 있든 없든 일단 나가보셔야 한다는 뜻이었습니다. 혹시라도 일거리가 생길지 모르니까요. 아버지는 고무신을 신으셨습니다. 그리고는 새끼줄을 꺼내 고무신에 꽁꽁 묶으셨습니다. 미끄러지지 않게 하려는 것이었습니다. 새끼줄을 발등에 감고 발목까지 꽁꽁 동여매셨습니다. 그 모습을 보는 것만으로도 가슴이 아팠습니다. 아버지는 지게를 짊어지셨습니다. 텅 빈 지게였지만 무거워 보였습니다. 어머니가 물 한 바가지라도 드시라고 하셨지만 아버지는 고개를 저으셨습니다. 그리고는 문을 여셨습니다. 새벽 찬바람이 방 안으로 밀려 들어왔습니다. 아버지는 눈 쌓인 마당으로 내려가셨습니다. 한 걸음 한 걸음 조심스럽게 걸으셨습니다. 미끄러운 산동네 비탈길을 내디드셨습니다. 눈에 발이 푹푹 빠졌습니다. 아버지는 균형을 잡으시느라 지게를 꼭 붙드셨습니다. 비탈길을 내려가는 아버지의 뒷모습을 나는 문틈으로 지켜보았습니다. 한 걸음 내딛고 멈추고 또 한 걸음 내딛고 멈추기를 반복하셨습니다. 미끄러질 뻔하셨지만 간신히 중심을 잡으셨습니다. 지게가 아버지의 어깨를 짓눌렀습니다. 하지만 아버지는 계속 걸어가셨습니다. 골목 끝에서 아버지가 돌아보셨습니다. 우리 집을 바라보셨습니다. 나와 눈이 마주쳤습니다. 아버지는 손을 한번 흔드셨습니다. 그리고는 다시 돌아서서 걸어가셨습니다. 눈 위에 깊게 파인 발자국이 남았습니다. 그 발자국은 아버지가 우리를 지키기 위해 새겨놓은 가장 처절한 문장이었습니다. 아버지의 모습이 점점 작아졌습니다. 마침내 골목 저편으로 사라지셨습니다. 그리고 50년이라는 세월이 흘렀습니다. 이제는 따뜻한 아파트에서 창밖의 눈을 바라봅니다. 난방이 잘 되어 실내는 포근합니다. 걱정 없이 눈 구경을 할 수 있습니다. 사람들은 눈이 예쁘다고 사진을 찍습니다. 아이들은 신나게 눈싸움을 합니다. 하지만 저는 자꾸만 50년 전 그 추웠던 판자촌의 밤이 생각나 목이 메어옵니다. 창문에 성에가 끼던 그 시절이 떠오릅니다. 한지 구멍으로 바람이 들어오던 그 추운 방이 생각납니다. 눈만 내리면 일감이 끊기던 아버지의 근심 어린 얼굴이 보입니다. 작업복을 매만지시던 아버지의 거친 손이 느껴집니다. 막걸리 한 사발 드시고 우리 발목을 어루만지시던 그 따뜻한 손길이 그립습니다. 새끼줄로 고무신을 동여매시고 눈길을 나서시던 아버지의 뒷모습이 눈에 선합니다. 아버지는 그렇게 평생을 우리를 위해 사셨습니다. 눈이 오든 비가 오든 일을 나가셨습니다. 자식들 굶기지 않으려고 온몸을 바치셨습니다. 그 덕분에 저는 이렇게 편안하게 살고 있습니다. 아버지는 10년 전에 돌아가셨습니다. 이제는 일 걱정 없는 곳에서 편히 쉬고 계십니다. 아버지의 영정 사진을 바라봅니다. 사진 속 아버지는 환하게 웃고 계십니다. 생전에는 보기 힘들었던 편안한 미소입니다. 나는 아버지 영정 앞에 깨끗한 소주 한 잔을 올립니다. 아버지가 좋아하시던 술입니다. 그때는 막걸리도 제대로 드시지 못하셨지만 이제는 좋은 술을 드실 수 있습니다. 두 손으로 공손히 잔을 올리며 말씀드립니다. 아버지, 이제 눈이 와도 괜찮다고 말입니다. 이제는 일 걱정하지 않으셔도 된다고 말입니다. 자식들 배고플 걱정도 하지 않으셔도 된다고 말입니다.
그러니 이제는 푹 주무시라고 말씀드립니다. 창밖에는 여전히 눈이 내립니다. 하지만 이제 그 눈은 아름답습니다. 더 이상 두렵지 않습니다. 아버지 덕분입니다. 아버지가 그 추운 눈길을 걸어주셨기 때문입니다. 고맙습니다, 아버지. 사랑합니다, 아버지.